น้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรมในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ องค์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ อุบาสกอุบาสิกา FC แฟนรายก๋าน ทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังตังภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรมแฟนรายก๋านทุกท่าน ตี้ได้เข้ามา แล้วก็เมตต๋าแชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของท่าน กราบขอบพระคุณต้านผู้อำนวยก๋านสถานี เจ้าหน้าที่ช่างเทคนิคทุกสถานี ขอบพระคุณญาติธรรมทุกท่านตี้ได้หื้อก๋ำลังใจ๋ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ ตุ๊ลุงในวัง เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ปะกั๋นเป๋นประจ๋ำตั้งแต่เวลานี้เป๋นต้นไป จะได้น้อมนำเอาเสียงธรรมะแบบปื๊นบ้านล้านนา ภาษากำเมือง มาเตสน์เตสนาหื้อทุกท่าน ก็ต้องขอประทานอภัย สุมาอภัย สำหรับญาติโยมตี้อยู่ในภาคอื่น บางท่านก็อาจจะฮับฟังภาษาถิ่น ภาษาเมืองเหนือฮู้ บางท่านก็อาจจะฟังฮู้บ้าง ไม่ฮู้บ้าง บางท่านก็อาจจะฟังไม่ฮู้เลย ก็ติดต๋ามฮับฟังกั๋นไปเรื่อยๆ ฟังวันละนิดวันละหน่อย เดี๋ยวก็จะฮู้ ศึกษาค้นคว้าไป ก็จะเป๋นกำไรชีวิต สามารถตี้ฮู้ทั้งภาษาภาคเหนือ ภาคกลาง ภาคอีสาน ภาษาต่างประเทศ ภาษาอังกฤษ เราศึกษาได้ แต่นี่เป๋นภาษาถิ่น ภาษาตี้บรรพชนเราได้นำมาใช้ จะใช้ในถิ่นต่างๆ อันนี้ตุ๊ลุงก็ต้องขอแจ้งหื้อทุกท่านตวย วันนี้ เจริญปอนเจิญป้อออกแม่ออกศรัทธานาบุญเจ้าข้าตังหลาย ได้สดับฮับฟังเป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะกะระวาสิโน อันว่าคนตังหลายมวลหมู่กา อันอยู่เวียงใจ๋ตังปายในปายนอก คนอยู่ขอกอนา ไล่กั๋นมาจุดาวต๋ามเสียงเป่ากองใจ๋ เข้าไปเข้าแลไปผ่อค้อยหันหน่อพระยอดซอยบุญนา นำป้าจาไพราชตังอำมาตย์คนใน เป๋นยักษ์ต๋าใสหาดหาวมาจากดาวไพรสณฑ์ มาโดยโหนอากาศแล้วก็หยาดลงมา กลางแดนนาต้งกว้าง เนรมิตสร้างหอคำงามหนานำกว้างใหญ่ เมี้ยนเสียงไขว้เหลียวปานเขา อัศจรรย์จุผู้ใค่กล่าวอู้หลายประก๋าน พ้องว่าต๋นผู้บานธิราชฤทธิอาจเหลือหลาย ใผบ่หมายเปียบได้ ภาพโลกไตจุมปู พ้องว่าหมู่สูหนุ่มเฒ่าอย่าได้เล่าหรือไป อย่าวางใจ๋โดยง่าย เยียวเป๋นยักษ์ฮ้ายดงไพร ทริมาอยู่ใก้ หมายจักไล่กิ๋นคน ควรเอาต๋นลี้ซ่อนอยู่ตี้บ่อนแดนไก๋ บ่ควรไปตี้ไก๋ เยียวยักษ์ใหญ่ดงตาล จักปากั๋นตื้นญาติจีวิตขาดเมื่อมอน เจ้านครใหญ่น้อยใค่กล่าวถ้อยนานา พ้องสังกาใคร่ฮู้ จวนเจ้าหมู่หลวงหลาย รีผันผายไปไก๋ หื้อหูไขว้ต๋ามมี พ้องแล่นหนีจากหมู่ตี๋นบ่อยู่ป่าไป รีบเหลียวไวฟ้าวฟั่ง แล่นนาตังเป๋นสาย อิดดาดต๋ายบ่จอด ต่อเต้ารอดเฮือนต๋นแลนา เต ภาตะโร อันว่าสามองค์จายปี้เก๊า คือว่าเจ้าเศรษฐราชเจียงคาน ต๊าวผู้บานปิตราช และเจ้าน้อยนาถสุวรรณกุมาร นำโยธาหารลอยลองมาต๋ามต้องวังทาน บ่ปอนั้นก็ฮอดเถิงต้าจอดเวียงใจ๋ แล้วเรียวไหวโป๋งขาด หื้ออำมาตย์เสนาและประจาจุผู้ รีบขึ้นสู่ดอนทราย แล้วผันผายไต่เต้าไหว้หน้าเข้าเวียงใจ๋ เล็งแลไปสันผ่อหันผาสาทจ้อหอจันทร์ รัศมีวันวะวองอยู่ก๋างต้องแดนนา ดูงามต๋ากว้างใหญ่ พงสร้างใหม่ไปลูน ตังสามคุณปี้น้องยินกิ่งคองสังกา จิ่งถาจักจาถามข่าว ซึ่งเฒ่าเฒ่าหญิงจาย อันยืนยายต่างไต่ เขาก็ไหว้ทูลสาไขขีญา ไขขีญาบอกกล่าวหื้อฮู้ข่าวต๋ามมี เต้าผู้มีผู้ปี้ฮู้แจ้งถี่อาก๋าน มีใจ๋บานจื้นจ้อยว่าน้องสุดซ้อยเล่ารา มีเตจามากกว้าง ใผบอกอ้างเตียมตัน แล้วผายผันฟั่งเฟ้าเข้าสู่ดาวปุรียะธา และมียามใดดังอั้น เต ตะต๋า ในก๋าละนั้นไส้ เต้ายศใหญ่หน่อโปธิญาณ ก็นำโยธาหารมวลมากออกไปจากหอต๋น รีบเตียวโหนไต่เต้า โตยปี้เจ้าสายใจ๋ ติดกั๋นไปจะจืด ฝุ่นฟุ้งมืดบังบน จุมรีบป๋นโห่ฮ้องสนั่นก้องนันเนือง ก็มีหั้นแลนา กั๋นว่าไปรอดห้องก๋างเต๊ต้องเวียงใจ๋ สี่จอมไตรยศใหญ่ก็ปานางนาอาไทย เตวีเสนาบดีผู้เฒ่าอำมาตย์เก๊าต่างต๋า และประจามวลหมู่ขึ้นไปสู่โรงกั๋น แล้วปากั๋นก้มเกล้าไหว้เต้าเจ้าปิต๋า คือจุลนี จื้อคือพญาจุลนีราชและนางนาฏปทุมมา ราชมารดายศใหญ่แล้ว น้อมไหว้จะถามด้วยกำงามถี่ถ้อย มีบ่น้อยหลายประก๋าน สองผู้บ้านเจื้องเจ้าหัน สองเต้าบุตรา ปอกขึ้นมามวลหมู่ นั่งพร้อมอยู่จอมกั๋น อกเป๋นควันเอาฮ้อน ตาตั้งแต่ก่อนเมินมา ก็ไกลกล้ากลอยกลาดจากห้องราชสันดาน มีใจ๋บ้านจื้นจอย ไขกล่าวถ้อยกำดีตอบ สายปุรีลูกไทย หื้อฮู้ไขว้จุประก๋าน แล้วจะหวานต้านต่อถามลูกหน่อนานา สี่บุตตาเจ้าจ๊างก็กล่าวอ้างไขปัน ลำดับก๋านแต่เก๊าตราบต่อเต้าเถิงปลาย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด หื้อจอมไตรป้อไท้และแม่ตี้ไหว้เตวี ได้ฮู้ดีแจ้งถี่ บ่มีตี้สงสัย ก็มีหั้นแลนา กั๋นไร้ตี้มาฮอด เต้าเจ้ายอดจุลนี อาชญามีปงขาด หื้ออำมาตย์เสนา และประจามวลหมู่ก้าอันอยู่เวียงใจ๋ เล่นต๋ามใจ๋จุสิ่ง มหรสพยิ่งหลายประก๋าน หื้อโยธาหารต่างดาวได้จื้นยาวเจยบาน ต่างสำราญม่วนเล่น บ่ได้เว้นญิงจาย ก้องก๋องหลายเปียพาด ดังบ่ขาดเนืองนาน เปื้ออุ่นงานสี่เจ้าอันปอกเต้าขึ้นมา พร้อมจะญายอดซอยและไพร่น้อยคนใน จาวเวียงใจ๋จุผู้ม่วนเล่นอยู่ 3 วัน เจ้าหอจันทร์จุลนีราช ก็หื้ออำมาตย์ต่างต๋า ตี้สัญญาป่าวฮ้องไปตั๋วต้องลานหลวง หื้อคนปันปวงมวลหมู่ ได้ปอกสู่เฮือนต๋น ก็มีหั้นแลนา เอกติวสัง ยังมีในวันนึ่งไส้ เต้ายศใหญ่จุลนี อาชญามีปงขาด หื้อสี่ราชบุตรา ตังเสนาผู้เฒ่าอำมาตย์เก๊าเศรษฐี กหบดีป้อก๊า มาพร้อมแน่จอมกั๋น ตี้โรงกั๋นผาสาท แล้วโอกาสไขจา ว่าจักอุสาภิเษกอดิเรกมงคล ยกยังต๋นลูกเต้าหื้อเป๋นเจ้าเสวยเมืองแตน บุญเรืองต๋นป้อสืบสร้างต่อยาวไป หื้อสมใจ๋ใฝ่หอยแห่งใพร่น้อยญิงจายคนตังหลาย มวลหมู่ก้าอันอยู่โฮงกั๋น ต่างปากั๋นจื้นสู่เข้าจุผู้ว่าดีหนอ มุนีบุญใหญ่จึงน้อมไหว้ทูลสา ว่าพระปิต๋าป้อเจ้าได้เป๋นเก๊าเวียงใจ๋ สืบสืบไปไปหน้า หื้อไพร่ฟ้าเจยบานสุขสำราญ พร้อมไขว้ยามป้อไท้แก่จรา ก้อยพิจารณาตังต่อยังหลานน้อยหน่อสุวรรณไกรสร เสวยนครแตนแต๊นเป๋นหลักแก่นเวียงใจ๋ แต่นี้ไปไปหน้าแม่นศึกกล้าศัตรูมีมาจูเกิดต้อง แดนเขตห้องสีมา ข้าขออาสาจ้วยกำหื้อล่วงล้ำอันตราย ข้าบ่หมายเป๋นเต้าผาบแผ่นดาวปุรีแห่งพระผู้มีป้อเจ้า ขอเอาลูกเต้าแตนต๋นหื้อรีบป๋นไพร่ไตหายหม่นไหม้เครื่องกา ข้านี้นาขอกล่าวหื้อฮู้ข่าวต๋ามมี เจ้าปุรีเมืองเก๊าแห่งแม่เจ้าจอมขวัญ เจ้าหอจันทร์จักขินราช ตังอำมาตย์เศรษฐี กหบดีป้อ อา กหบดีป้อกา ขอหื้อข้าเป๋นพญา เขาราธนาจะใจ๊ ข้าอดบ่ได้เหลือใจ๋ จึงไขกำไปจี๊บอกฮับขันดอกเตียนคำ ได้ไขกำต้านกล่าวฮับเป๋นเต้าเสวยเมืองแด่แตนเต้าบุญเรืองผู้เฒ่า คือเต้าเจ้าจักขินราชา เหตุนั้นนาตั๋วข้าจักได้พรากหน้าคืนไปสู่เวียงใจ๋ เต๊ต้องโขงเขตห้องจักขินนคร ขอพระภูธรป้อเจ้าอำมาตย์เก๊า ต่างต๋าและเสนามวลหมู่ได้พร่ำฮู้ต๋ามมี กั๋นหนอมุนีกล่าวแล้ว เต้าต๋นแก้วปิต๋าตังเสนาผู้เฒ่าอำมาตย์เก๊าเศรษฐีกหบดี กหบดีมวลหมู่ก้าอันอยู่โฮงกั๋น ต่างปากั๋นกั้งแก่นตุ๊กข์ถังแน่นถนัดใจ๋ ต่างก็อาลัยจุผู้นั่งดักอยู่จุคน คนก็มีหั้นแลนา โส โพธิสัตโต อันว่าโพธิสัตว์ต๋นองอาจอยู่ห้องราชปัญจลนคร กับเต้าภูธรต๋นป้อและแม่แก้วหน่อจอมขวัญ เมินหลายวันบ่น้อยก็กึ๊ดจ่องหอยอาลัยเถิงเวียงใจ๋ เต๊ต้องโขงเขตห้องจักขินนคร จึงยอกรขาบไหว้เซิ่งเต้าไท้ปิต๋าและมารดาแม่เจ้าว่า ขอปอกเต้าถอยหน นำรีบป๋นมวลหมู่ปอกไปสู่จักขินบุรี เยียวเต้าผู้มีผู้เฒ่าอำมาตย์เก๊าประจาจักเคืองกาโศกต้อง ย้อนได้พรากห้องมานาน สองผู้บ้านยอดซอยฟังลูกน้อยไขกำ ก็วางต่ำปงขาดอนุญาตไปดี หน่อมุนีบ่จา จึงเรียกยักราโยธา อันตวยมาจากเขตแดนประเทศวังกตปุรี และมีเสนาบดีเป๋นเก๊า พร้อมหนุ่มเฒ่าโยธา หื้อรีบมามวลหมู่ พร้อมหน้าอยู่เร็วปาน แล้วไขปันบอกกล่าว หื้อฮู้ข่าวขีญา ว่าดูราเสนาเหย น้อยใหญ่ฤทธิใจ๋สามานกุมา กุมารนานหลายหลาก มาใคร่พรากถอยหน นำรีปนมวลหมู่ ขึ้นไปสู่จักขิณปุรี ต๋ามปฏิญญาณมีว่าไว้แก่ไพร่ไตคนใน สูจุ่งไวแต่งสร้างยังตางกว้างปอต๋า มี 8 วาเป๋นขนาด หื้อสะอาดเปียงดี แต่ปุรีนี้เล่า ตราบต่อเต้าจักขิณนคร ผ่านดงดอนป่าไม้ ลัดดอยใหญ่หินผา เป๋นมักกาตางโล่ง อย่าหื้อโก้งแดนใด เสนาในผู้ฉลาด จึงขึ้นอากาศเวหา ไปปาลาเตศตองแดนเขตห้องจักขิณนคร ผ่อดงดอนป่าไม้ เอาซื่อไว้เป๋นหมาย หื้อเสนาหลายพร้อมไขว้ แป๋งตางไต่ต๋ามกำ เสนานำน้อยใหญ่ ฟังต้าวไท้ราจา เขาสมนัสสาจื้นยาว หาฮีบฟั่งฟ้าวเร็วปาน เขาปากั๋นแต่งสร้างยังต้ากว้างงามดี ต๋ามหน่อมุนีแต่งใจ๊ เสร็จเมี้ยนไขว้เร็วไว ก็มีหั้นแลนา ตะมัตถังปะกาเสนโต สัตถาอาหา สัตถาสัพพัญญู ยอดซอยหันบาทถ้อยบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า สัพเพเต ยักขโยธา อิทธิมันโต ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทะลงศีลใสบ่เศร้า เจื้อโคตรเหง้าอริยสาวกา อันว่ายักขโยธาป่าไม้ฤทธิใจ๋ สามานฟังราชโองก๋าน ปงขาดแห่งเจ้าธิราชบุญมี เขายินดีจุผู้พ่องขึ้นสู่เวหา ผ่อดงนาป่าไม้ เอาซื่อไว้เป๋นหมาย หื้อเสนาหลายไปไต่ เนรมิตได้บัดเดี่ยว เป๋นตางเตียวใหญ่กว้าง ต๋ามเจ้าจ๊างประสงค์ เข้าแดนดงทองเถื่อน พ่องเนรมิตเกลื่อนดอยผา พ่องลกลุกขาต้นไม้ ไปสัตว์ไว้แดนไก๋ สัตว์ในไพรป่ากว้าง คือแรดจ๊างเสือหมีตกใจ๋หนี มวลหมู่หนีไปสู่แดนไก๋ โยธาในโห่ฮ้องสนั่นกองดงดาน บ่ปอนานก็รอดเมืองแก้วยอดจักขิณปุรี กั๋นตางดีเมียนแกล้ว เสนาแก้วต่างต๋า ก็กราบทูลสาขับไหว้ เซิ่งพระบาทไท้บุญภาย ว่าบัดนี้เสนาหลายแต่งสร้างยังตางกว้างงามดี ต๋ามพระผู้มีแต่งใจ๊ หากเมียนไขว้สัพพะก๋าน หน่อโพธิญาณฟังแล้ว ใจ๋ผ่องแผ้วโสมนัสสา จึ่งไปทูลสาขาบไหว้ ซึ่งต้าวไท้จุลนี เจ้าปุรีต๋นป้อ และนางแก้วหน่อมารดา ฟังผาต๋าปี้เจ้าพร้อมถ้วนเล่าสามใจ๋ ตังนางบุญผายยศใหญ่ เตวีปี้ไท้ตังสาม กล่าวกำงามตานต่อว่า ขอเจ้าป้อปิต๋าตังมารดาแม่เจ้าตังปี้เก๊าสามใจ๋ นางบุญผายยศใหญ่คือสะใภ้บุญเรือง ไปแอ่วเมืองต่างห้องแดนเต๊ดต้องจักขิณนคร แล้วบอกสายสมรนาฏน้อย คือนางยอดซอยเตวี และสายปุรีตังกู้ พร้อมตังหมู่เสนา หื้อแต่งดารีบฮาว เปื้อไปสู่ดาวจักขิณปุรี ก็มีวันนั้นแลนา ตะตา ในกาละนั้นไส้ ป้อแม่ไท้บุญผาย และสามองค์จายปี้เจ้า ฟังกำเล่าไขปาน แห่งหน่อขุนท่านบุญใหญ่ จุผู้ใฝ่ยินดี ต้าวจุลนีผู้ป้อจึ่งตานต่อกำไปว่า กั๋นสายใจ๋ลูกหล้า จักนำปวกกล้าโยธาจากปาลา ป้อต้าวไปสู่ดาวจักขิณนคร ย้อนอาวรณ์กึ๊ดฮอดเถิงต้าวยอดจักขิณราชา อันจะลาแก่เฒ่า จักกึ๊ดเล่าคะนิงหาป้อนี้นา ไม่มาดก็กึ๊ดขวาดเสมอกั๋น ป้อได้ผันไปฮอดเมืองแก้วยอดจักขิณนคร หันแต่สายสมรแม่เจ้า คือนางหนอดเนาปทุมมา บ่หันสองขาป้อแม่ ป้อกึ๊ดแผ่คะนิงหมาย ว่าจักผันผายไปไหว้เซิงต้าวไท้บุญเรือง ป้อเป๋นเขยเมืองแต่ไท้ บ่เกยได้แลหันยังเจ้าหอจันทิราช ป้อนางนาฏจายา ป้อจักยกโยธาหนุ่มเฒ่าไปจอมเจ้าปุรี กั๋นต้าวจุลนี กล่าวแล้วนางหน่อแก้วปทุมมา ก็ใค่จะตานกล่าวว่า แม่พรากดาวเมืองมา ยามปาลาใหญ่กว้างเป๋นบ้านห่างเมืองวาย สัตว์คนต๋ายเสียงควาย ย้อนฮุ่งใหญ่ปาลา บัดนี้นา ลูกน้อยได้กล่าวถ้อยไขปาน ว่าได้ไปหันเมืองกว้าง อันห่างล้างหมองเหงา ต๋นคิงเล่าบุญใหญ่ จี๊นิ้วใส่พระพาย คนญิงจายไพร่ราช ตังอำมาตย์เสนา ตังพญา ป้อแม่จุมเฒ่าแก่วงศา สัตว์นานาน้อยใหญ่ ลวดฟื้นได้ขึ้นมา คนนำหน้าอดเอา เป๋นดังเก่าเดิมอ่อน แม่ก็อาวรณ์กึ๊ดฮอดเถิง ต้าวยอดบุญหนา คือสองขาป้อแม่อันอยู่แก่เวียงใจ๋ แม่ขอไปจอมกว่าต๋นลูกหล้าบุญผาย เปื้อไปถวายขาบไหว้ป้อแม่ไท้สองขา ก็มีหั้นแลนา หน่อโพธิญาณหนุ่มเนา คะนิงเล่าหันตัน จึ่งจักปันโอกาสอนุญาตต๋ามกำ แล้วรีบนำไพร่ไตรพร้อมเสียงไขว้โยธา พร้อมท่วงไขว้โยธาลงก๋างนาต้งกว้าง ตี้จิ่มข้างราชธานี เสนาบดีผู้เฒ่าอันเป๋นเการิปน ฮู้เวทมนต์องอาจ ก็เนรมิตปราสาทผังกา อันงามต๋าใหญ่กว้าง พร้อมจุอย่างเร็วไว ตังปัจจัยข้าวน้ำมีพร้อมพร่ำจุประก๋าน เนาะ โพธิญาณธิราชกับสองน้อยนาฏจายา ขึ้นผางการีบห่าวเข้าสู่ด้าวหอใน หื้อเจ้าไต้ไพรราชตังอำมาตย์เสนา มีนำหน้ามวลหมู่ขึ้นพร้อมอยู่โรงกั๋น เปื้อเอาก๋านยั้งหย่อนหื้อหายอ่อนมีแฮงก็มีหั้นแลนา นากรวาสิโน อันว่าคนตังหลายมวลหมู่ ก้าอันอยู่เวียงใจ๋ ตังปายในปายนอก คนอยู่ขอกอาณา ไหลกั๋นมาจุดาวต๋ามเสียงเป่ากองใจ๋ เขาแลไปผ่อคอยหันหน่อพระยอดซอยบุญนา นำประจาไพรราชตังอำมาตย์คนใน เป๋นยักษ์ต๋าใสหาดฮาว มาจากดาวไพศาล มาด้วยหนอากาศ แล้วก็หยาดลงมากลางแดนนาต้งกว้าง เนรมิตสร้างหอคำงามนาน้ำกว้างใหญ่ เมี้ยนเสียงไขว่เหลียวปานเขา อัศจรรย์จุผู้ไขกล่าวอู้หลายประก๋าน พ้องว่าต๋นผู้บ้านธิราชฤทธิอาจเหลือหลาย ใผบ่หมายเปียบได้ ผาบโลกใต้จุมปู พ้องว่าหมู่สูหนุ่มเฒ่า อย่าได้เล่าลือไป อย่าวางใจ๋โดยง่าย เยียวเป๋นยักษ์ฮ้ายดงหนา ทะลิมาอยู่ไกล หมายจักไล่กิ๋นคน ควรเอาต๋นลี้ซ่อนอยู่ตี้บ่อนแดนไกล บ่ควรไปตี้ไกล เยียวยักษ์ใหญ่ดงตัน จักปากั๋นตื้นญาติจีวิตขาด เมื่อมอนเจ้านครใหญ่น้อย ไขกล่าวถ้อยนานา พ้องสังกาใคร่ฮู้ จวนเจ้าหมู่หลวงหลาย รีบผันผายไปไกล หื้อฮู้ไขว้ต๋ามมี พ่องแล่นหนีจากหมู่ ตี๋นบ่อยู่ปาไป รีบเร็วไวฟ้าวฟั่ง แล่นหน้าตั้งเป๋นสาย อิดดาต๋ายบ่จอด ต่อเต้ารอดเฮือนต๋น ก็มีหั้นแลนา เต ภาตะโร อันว่าสามองค์จายปี้เก๊า คือว่าเจ้าเศรษฐราชเจียงคาน ต๊าวผู้บานปิตราช และเจ้าน้อยนาฏสุวรรณกุมาร นำโยธาหารลอยลองมาต๋ามต้องวังทาน บ่ปอนานก็ฮอดเถิงต้าจอดเวียงใจ๋ แล้วเร็วไวป๋งขาด หื้ออำมาตย์เสนาและประจาจุผู้ รีบขึ้นสู่ดอนทราย แล้วผ่านผายไต่เต้า ไหว้หน้าเข้าเวียงใจ๋ เล็งแลไปสันผ่อหัน ผาสาทจ้อหอจันทร์ รัศมีวันวะว่องอยู่ก๋างต้องแดนนา ดูงามต๋ากว้างใหญ่ พงสร้างใหม่ปายโลน ตังสามคนปี้น้องยินกริ่งของสังกา จิ่งจักจะถามข่าวซึ่งเฒ่าเฒ่าญิงจาย อันยืนยายตางไต่เขา ก็ไหว้ทูลสาไขขีญาบอกกล่าวหื้อฮู้ข่าวต๋ามมี เต้าผู้มีผู้ปี้ฮู้แจ้งถี่อาก๋าน มีใจ๋บานจื้นจอยว่าน้องสุดซ้อยเล่ารา มีเตจ๊ามากกว้างไผ บ่อ้างเตียมตัน แล้วผายผันฟั่งเฝ้า เข้าสู่ดาวปุรี ยะถา และมียามใดดังอัน ตะตา ในกาละนั้นไส้ เต้ายศใหญ่หน่อโพธิญาณ ก็นำโยธาหารมวลมากออกไปจากหอต๋น รีบเตียวโหนไต่เต้า ตวยปี้เจ้าสายใจ๋ ติดกั๋นไปจะจืด ฝุ่นมุงมืดบังบน จุมรีบปนโห่ฮ้องสนั่นก้อง นันเนืองก็มีหั้นแลนา กั๋นว่าไปลอดห้องก๋าง เต๊ต้องเวียงใจ๋ สี่จอมไตรยศใหญ่ ก็ปานางนาฏไท้เตวี เสนาบดีผู้เฒ่าอำมาตย์เก๊า ต่างต๋าและประจามวลหมู่ ขึ้นไปสู่โรงก๋าน แล้วปากั๋นก้มเกล้าไหว้เต๊าเจ้าปิตา คือพญาจุลนีราช และนางนาฏปทุมมา ราชมารดายศใหญ่ แล้วน้อมไหว้จะถามด้วยกำงามตี้ถ้อย มีบ่น้อยหลายประก๋าน สองผู้บ้านเจื้องเจ้า หันลูกเต้าสายต๋าปอกขึ้นมา มวลหมู่นั่งพร้อมอยู่จอมกั๋น อกเป๋นควันเอาฮ้อนตั้งแต่ก่อนเมินมา ก็ไกลกล้ากล้อยกลาดจากห้องราชสันดาน มีใจ๋บานจื้นจอย ใค่กล่าวถ้อยกำดีตอบ สายปุรีลูกไท้ หื้อฮู้ไขว้จุประก๋าน แล้วจะหวานต้านต่อถามลูกหน่อนานา สี่บุตรา เจ้าจ๊างก็กล่าวอ้างไขปาน ลำดับกั๋นแต่เก๊า ตราบต่อเต๊าเถิงป๋าย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด หื้อจอมไตรป้อเจ้าและแม่ตี้ไหว้เตวี ได้ฮู้ดีแจ้งถี่ บ่มีตี้สงสัยก็มีหั้นแลนา ก๋านไหว้ตี้มาฮอด เต๊าเจ้ายอดจุลนี อาจยามีปงขาด หื้ออำมาตย์เสนา และประจามวลหมู่กา อันอยู่เวียงใจ๋ เล่นต๋ามใจ๋จุสิ่ง มหรสพยิ่งหลายประก๋าน หื้อโยธาหารต่างดาวใจ๋ ได้จื้นยาวเจยบาน ต่างสำราญม่วนเล่น บ่ได้เว้นญิงจาย กองกองหลายเปี้ยผาด ตังดังขนาดเนืองนั้น เปื้ออุ่นงันสี่เจ้า อันปอกเต๊าคืนมา พร้อมจายายอดสอย และไพร่น้อยคนใน จาวเวียงใจ๋จุผู้ ม่วนเล่นอยู่ 3 วัน เจ้าหอจันทร์จุลนีราช ก็หื้ออำมาตย์ต่างต๋า ตี๋สัญญาป่าวฮ้องไปทั่วต๊องลานหลวง หื้อคนปานปวงม่วนมามวลหมู่ ได้ปอกสู่เฮือนต๋น ก็มีหั้นแลนา เอกติวสัง ยังมีในวันนึ่งไส้ เต๊ายศใหญ่จุลนี อาจยามีปงขาด หื้อสี่ราชบุตรา ตังเสนาผู้เฒ่าอำมาตย์เก๊า เศรษฐีกหบดี ป้อก๊ามาพร้อมหน้าจอมกั๋น ตี้ลงกั๋นผาสาทแล้วโอกาสไขจา ว่าจักโอสาภิเษกอดิเรกมงคล ยกย่างต๋นลูกหล้าหื้อเป๋นเจ้าฟ้าเสวยเมืองแตนบุญเรือง ต๋นป้อสืบสร้างต่อยาวไป หื้อสมใจ๋ใฝ่ฮอยแห่งไพร่น้อย ยิ่งใจ๋คนตังหลายมวลหมู่ ก้าอันอยู่โฮมกั๋น ต่างปากั๋นจื้นสู่เขาจุผู้ว่าดีดี หนอหมู่นี้ ยอดบุญใหญ่จิ่งน้อมไหว้ทูลสาว่า พระปิต๋าป้อเจ้าได้เป๋นเก๊าเวียงใจ๋ สืบสืบไปไปหน้า หื้อไพร่ฟ้าเจยบานสุขสำราญพร้อมไขว่ แย้มป้อไท้จะลาก้อยพิจารณา ตั้งต่อยังหลานน้อยหน่อ สุวรรณไกรสร เสวยนครแตนแต้น เป๋นหลักแก่นเวียงใจ๋ แต่นี้ไปไปหน้าแม่นศึกกล้าศัตรู มีมาจูเกิดต้องแดนเขตห้องสีมา ข้าขออาสาจ้วยก๊ำหื้อล่วงล้ำอันตราย ข้าบ่หมายเป๋นเต้าผาบแผ่นดาวปุรีแห่งพระผู้มีป้อเจ้า ขอเอาลูกเต้าแตนต๋น หื้อรีปนไพร่ไตหายหม่นไหม้เคืองกา ข้านี้นาขอกล่าวหื้อฮู้ข่าวต๋ามมี เจ้าปุรีเมืองเก๊าแห่งแม่เจ้าจอมขวัญ เจ้าหอจันทร์จักขินราช ตังอำมาตย์เศรษฐีกหบดี ป้อก้าขอหื้อข้าเป๋นพญา เขาราธนาจะใจ๋ ข้าอดบ่ได้เหลือใจ๋ จิ่งขายกำไปจิบอก ฮับขันดอกเตียมต๋า ฮับขันดอกเตียนคำ ได้ไขกำตานกล่าว ฮับเป๋นเต้าเสวยเมือง แตนเต้าบุญเรืองผู้เฒ่า คือเต้าเจ้าจักขินราชา เหตุนั้นนา ตั๋วข้าจักได้พรากหน้าคืนไป สู่เวียงใจ๋เต๊ดต้องโขงเขตห้องจักขินนคร ขอพระภูธรป้อเจ้าอำมาตย์เก๊าตังต๋า และเสนามวลหมู่ได้พร่ำฮู้ต๋ามมี กั๋นหน่อมุนีกล่าวแล้ว เต้าต๋นแก้วปิต๋าตังเสนาผู้เฒ่า อำมาตย์เก๊าเศรษฐีกหบดีมวลหมู่ก้าอันอยู่โฮมกั๋น ต่างปากั๋นกั้งแก๊นตุ๊กถังแน่นถนัดใจ๋ ต่างอาลัยจุผู้นั่งดักอยู่จุคน คนก็มีหั้นแลนา โสโพธิสัตโต อันว่าโพธิสัตว์ต๋นองอาจอยู่ห้องราชปัญจลนคร กับเต้าภูธรต๋นป้อ และแม่แก้วหน่อจอมขวัญ เมินหลายวันบ่น้อย ก็คือจ้องห้อยอาลัยเถิงเวียงใจ๋เต๊ดต้องโขงเขตห้องจักขินนคร จิ่งยอกรขาบไหว้เซิ่งเต้าไท้ปิต๋าและมารดาแม่เจ้าว่า ขอปอกเต้าถอยหน นำรีบปนมวลหมู่ปอกไปสู่จักขินปุรี เยียวเต้าผู้มีผู้เฒ่าอำมาตย์เก๊าประจาจักเคืองกาโศกต้อง ย้อนได้พรากห้องมานาน สองผู้บ้านยอดซอย ฟังลูกน้อยไขกำก็วางต๋ำปงขาด อนุญาตไปดี หนอมุนีบ่จ๊า จึงเรียกยักกะโยธา อันตวยมาจากเขตแดนประเทศวังคตปุรี มีเสนาบดี เป๋นเก๊าพร้อมหนุ่มเฒ่าโยธา หื้อรีบมามวลหมู่พร้อมหน้าอยู่เร็วปาน แล้วไขปันบอกกล่าวหื้อฮู้ข่าวขีญาว่า ดูราเสนาเหย น้อยใหญ่ฤทธิใจ๋สามาน กูมา กูก็มานั้น หลายหลากมักใคร่พรากถอยหน น้ำรีปนมวลหมู่คืนไปสู่จักขิณปุรี ต๋ามปฏิญญาณมีว่าไว้ แก่ไพร่ไตรคนใน สูจุ่งไวแต่งสร้าง ยังต่างกว้างปอต๋า มีแปดวาเป๋นขนาด หื้อสะอาดเปียงดี แต่ปุรีนี้เล่า ตราบต่อเต้าจักขิณนคร ผ่านดงดอนป่าไม้ ลัดดอยใหญ่หินผา เป๋นมักกาตางโล่ง อย่าหื้อโก้งแดนใด เสนาในผู้ฉลาด จึงขึ้นอากาศเวหา ไปปะลาเตศต้องแดนเขตห้องจักขิณนคร ผ่อดงดอนป่าไม้ เอาซื่อไว้เป๋นหมาย หื้อเสนาหลายพร้อมไขว้ แป๋งตางไต่ต๋ามกำ เสนานำน้อยใหญ่ ฟังเต๊าไท้ไขจา เข้าโสมนัสสาจื้นสู่ รีบฟั่งฟ้าวเดี่ยวปัน เขาปากั๋นแต่งสร้างยังตางกว้างงามดี ต๋ามหนอมุนีแต่งใจ๊ เสี้ยงเมี้ยนไขว้เร็วไว ก็มีหั้นแลนา ตะมัตถังปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ยอดซอยหัน บาทถอยบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า สัพเพเต ยักขะโยธา อิทธิมันโต ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า เจื้อโคตรเหง้าอริยสาวกา อันว่ายักขะโยธาป่าไม้ ฤทธิใจ๋สามาน ฟังราชโองการ โป่งขาดแห่งเจ้าธิราชบุญมี เขายินดีจุผู้พ่องขึ้นสู่เวหา ผ่อดงนาป่าไม้ เอาซื่อไว้เป๋นหมาย หื้อเสนาหลายไปไต่ เนรมิตได้บัดเดี่ยว เป๋นตางเตียวใหญ่กว้าง ต๋ามตี้เจ้าจ๊างประสงค์ เข้าแดนดงท้องเถื่อน พ่องเนรมิตเคลื่อนดอยผา พ่องหาลกลุกขาต้นไม้ ไปสัตว์ไว้แดนไก๋ สัตว์ในไพรป่ากว้าง คือแรดจ๊างเสือหมี ตกใจ๋หนีมวลหมู่ หนีไปสู่แดนไก๋ โยธาในโห่ฮ้องสนั่นกองดงดาน บ่ปอนานก็รอดเมืองแก้วยอด จักขิณปุรี กั๋นตางดีเมี้ยนแล้ว เสนาแก้วต่างต๋า ก็ทูลสาขาบไหว้ ซึ่งพระบาทไท้มูลผาย ว่าบัดนี้เสนาหลายแต่งสร้าง ยังตางกว้างงามดี ต๋ามพระผู้มีแต่งใจ๊ หากเมียนไขว่สัพประก๋าน หน่อโพธิญาณฟังแล้ว ใจ๋ผ่องแผ้วโสมนัสสา จึงไปทูลสาขาบไหว้ ซึ่งต้าวไท้จุลนี เจ้าปุรีต๋นป้อ และนางแก้วหน่อมารดา ตังผาต๋าปี้เจ้าพร้อมถ้วนเหล่าสามใจ๋ ตังนางบุญผายยศใหญ่เตวีปี้ไท้ตังสาม กล่าวกำงาม ต้านต่อว่าขอเจ้าป้อปิต๋าตังมารดาแม่เจ้าตังปี้เก๊า สามใจ๋นางบุญผายยศใหญ่คือสะใภ้บุญเรือง ไปแอ่วต่างเมืองต่างห้อง แดนเตศตองจักขิณนคร แล้วบอกสายสมรนาถน้อย คือนางยอดซอยเตวี และสายปุรีตังกู้ พร้อมตังหมู่เสนา หื้อแต่งดารีบหาว เปื้อไปสู่ดาวจักขิณปุรี ก็มีว่านั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุจ๋ำปาสี่ต๋น ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาจ๋ำปาสี่ต๋น จบไปแหมต๋อนนึ่ง อันเป๋นต๋อนตี้ 42 แล้วก็จบในผูกตี้ 23 ค้างแถมสองผูก ก็จะอวสานปริปุณณัง ในต๋อนนี้โพธิสัตว์เจ้าก็จะได้ร่ำได้ลาป้อจากเมืองปัญจลนคร เปื้อตี้จะปิ๊กไปเมืองจักขิณนคร เปิ้นขอปกครองบ้านปกครองเมือง โพธิสัตว์เจ้าก็บอกว่า โอ้ ป้อปกครองไปเต๊อะ อยู่ไปจ๋นกุมเฒ่ากุมเจ้น หากแม้นมีอันต้องพลัดพรากจากไป ก็เอาไว้หื้อหลานได้ขึ้นมาแตนเต๊อะ ทั้งนี้และทั้งนั้น ก็เพราะว่าข้าบาทเจ้าได้ไปฮับปากฮับกำ ยังป้อพญาเมืองจักขิณนครปู้นแล้ว ก็จ๋ำเป๋นต้องไปปกครองบ้านเมืองปู๊น ป้อก็บ่สามารถตี้จะขัดได้ ก็สั่งหื้อเสนาอามาตย์ตังหลาย ได้มาปรับมาแต่งมาแป๋งถนนหนตาง จากเมืองปัญจละไปเมืองจักขิณะ หื้อโล่งเตียน หื้อซื่อ จะไปหื้อคดหื้อโค้ง ตี้ไหนเป๋นหลุมเป๋นโม้ง ก็หื้อถมหื้อปรับ หื้อมันได้ระดับงามดี ปลูกต้นไม้ต้นตอกอย่างเน่อ เสนาอามาตย์ตังหลาย ตึงเสนาคนเสนายักษ์ ก็ไปจ้วยกั๋นปรับแต่งจ๋นปริปุณณังแล้ว กราบทูลเจิญโพธิสัตว์เจ้า เปื้อตี้จะเสด็จปิ๊กไปปกครองบ้านปกครองเมืองจักขิณนครเป๋นลำดับไป เรื่องราวจ๋ำปาสี่ต้น จักเป๋นเจื้อใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ตุ๊ลุงก็ขอโป๋งวางไว้แต่เพียงเต้าอี้ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พ